నా పేరు రత్నకుమారి అండి. నేను హౌస్ వైఫ్ని. ఇక్కడ 7 ఇయర్స్ నుంచి నేను ధ్యానానికి వస్తున్నానండి. నేను ఫస్ట్ ధ్యానంలోకి రావడానికి ఎన్ఎస్ రావు సార్ ద్వారానే నేను ధ్యానంలోకి వచ్చానండి. ధ్యానం వల్ల మెయిన్ నేర్చుకున్నది ఏంటి అంటే జీవించడం నేర్చుకున్నామండి చక్కగా. ఎందుకంటే జీవితంలోనే సుఖ దుఃఖాలు ఏమైనా సమస్యలు వచ్చినప్పుడు వాటిని అన్నింటినీ మనమే సృష్టించుకుని ఉంటాం. దుఃఖం ఉందని దానివల్ల బాధపడుతూ ఇవి ఆనందం కానీ దుఃఖం కానీ మెయిన్ ధ్యానం ద్వారా నేను తెలుసుకున్నది అది మనమే సృష్టించుకుని వాటిలో మనమే ఇరుక్కుని మనమే బాధపడుతున్నామని. ఎలా అయితే కనుక ఒక పసిపిల్లవాడు చూడండి, తన జుట్టుని పీక్కుంటుంటాడు, ఏడుస్తూ ఉంటాడు. అది తనే పీక్కుంటున్నానని తెలుసుకోలేడు, ఏడుస్తూ ఉంటాడు నొప్పి వస్తుంటే. సేమ్ అదే నాకు గుర్తొస్తూ ఉంటుంది. మన జీవితంలో మనం పెట్టుకునే సమస్యలు వీటన్నిటికీ కారణం మనమే అని ఈ ధ్యానం ద్వారా నేను తెలుసుకున్నాను. అలాగే ఇక్కడ నేను లైబ్రరీ విభాగాన్ని చూస్తుంటాను, బుక్స్ అవన్నీ సార్తో, అలాగే ఎన్ఎస్ రావు సార్తో ఇక్కడ సండే రోజు మేము పిల్లల క్లాసులు అవన్నీ నిర్వర్తిస్తూ ఉంటాము. అలాగే మొన్న కొత్తగా మళ్ళీ కృష్ణ బాల వికాస్ అని పత్రి సార్ ద్వారానే ఓపెన్ చేయించారండి. అందులో పిల్లలకి కౌన్సిలింగ్ ఇస్తూ ఉంటారు. వాళ్ళు కూడా పిరమిడ్ మాస్టర్ చేయాలని ఎన్ఎస్ రావు సార్ కోరిక. అలాగే దాంట్లో అలాగే సండే రోజు క్లాసులు అవన్నీ సార్తో కలిపి నిర్వర్తిస్తూ ఉంటాము. ఇక్కడ ఏదైతే ఈ ధ్యానం ద్వారా నేను ఆనందాన్ని పొందానో అదే ఆనందాన్ని మేము మా చుట్టుపక్కల అందరికీ కూడా పంచుతున్నాము. అలాగే ఒక చిన్న సంఘటన, మాంసాహారం. మేము మాంసాహారం గురించేవాళ్ళము. అలాగే ఫస్ట్ నాకు సుభాష్ పత్రి గారు జీటీవీలో వచ్చేవాళ్ళు. నేను ఈ ధ్యానంలోకి రాకముందే నేను టీవీలో చూశాను సుభాష్ పత్రి గారిని. అప్పటికి ఆయన పేరు సుభాష్ పత్రి గారు అని కూడా తెలియదు నాకు. ఆ పేరు కోసమని డైలీ నేను ఆ ఛానల్ పెట్టే ముందే పెట్టించేదాన్ని. అయినా కానీ ఆయన పేరు వచ్చేది కాదు. ఎన్ఎస్ రావు సార్ ద్వారానే ఆ పేరు తెలిసింది నాకు, ఈయన సుభాష్ పత్రి గారు అని. అప్పుడు ఒకరోజు సుభాష్ పత్రి గారు చూస్తే అంత ముస్లింలాగా అనిపించారు నాకు, ఆయన వేషధారణ అన్నీ చూసి. ఆయన ఎక్కువగా బ్రహ్మ గారి గురించి, వేమన గురించి చెప్తుండేవాడు. ఎంత చక్కగా చెప్తున్నారో అనుకున్నాం, ఒక ముస్లిం ఏంటి ఈ విధంగా చెప్తున్నారు ఆయన. అలాగే ఒకరోజు మాంసాహారం గురించి చెప్తూ ఒక మాట అన్నారు, ఈ రక్తంతో కూడిన ఈ ఆహారాన్ని ఇచ్చే తల్లే కాదు అన్నారు. ఆ ఒక్క మాట నాకు చాలా గుండెకి హత్తుకుంది అన్నమాట. ఆ తర్వాత అదే సమయంలో ఇక్కడ సుభాష్ పత్రి గారు అయితే మాంసాహారం తినడానికి ఖండిస్తున్నారో అదే సమయంలో ఉత్తరాన రామ్దేవ్ గారు కూడా ఖండిస్తున్నారు, మాంసాహారం తినకూడదు అది ప్రచారం ఆయన కూడా చేస్తున్నారు. ఆ సమయంలో ఆ మాట వల్ల నేను మాంసాహారాన్ని మానేసేయాలి అనుకుని మా పిల్లలకు కూడా చెప్పే స్పీచ్ అంతా వినిపించాము. ఆ తర్వాత మీ అందరం ఎక్కడే మానేసాం మాంసాహారాన్ని. అలాగే ఈరోజు ఇంత సంతోషంగా ఆనందంగా ఉన్నామంటే ఈ ధ్యానం ద్వారా దానికి కారకులైన సుభాష్ పత్రి గారికి ఈ ఆనాపానశక్తి ద్వారా ఎంత చక్కగా మా అందరిలో మార్పు తీసుకొచ్చి మీ ఆనందంగా జీవించడానికి కారకులైన వారికి సుభాష్ పత్రి గారికి ధన్యవాదాలు తెలియజేసుకుంటున్నాం. అలాగే ఈ ధ్యానాన్ని మేము కూడా చేస్తూ ఇతరుల చేత కూడా చేస్తూ ఉంటామని చెప్తున్నాం. అలాగే ఎన్ఎస్ రావు సార్ కూడా ధన్యవాదాలు తెలియజేస్తున్నాం, ఇంత చక్కటి మాకు అవకాశాన్ని ఇచ్చినందుకు.